చాక్లెట్ చూడండి, కునాఫా చాక్లెట్ అంట. ఒకసారి దీని రేట్ చూసారంటే నీ మైండ్ పోతుంది. ఒకసారి రేట్ చూడండి, 499 అంటే దగ్గర దగ్గర 500 రూపీస్ పెట్టి ఈ చాక్లెట్ తినడంలో ఏముందో నాకు అసలు అర్థమే కాల. ఇంత తీట ఎందుకు అని మీరు అనుకోవచ్చు, ఎందుకంటే ఇది చాలా డేస్ నుంచి నేను చూస్తాను మాటలో, నేను తీసుకోవాలని చెప్పి ఇన్ని రోజులకి అయితే తీసుకున్నా. 500కి ఇది వర్తా కాదా అని చెప్పేసి ఇప్పుడు చూద్దాం. ఒకసారి ఓపెనింగ్ చేద్దాం ఇది ఎలా ఉందో. ఒకసారి ఎలా ఉందో చాక్లెట్. నాయన ఏది ఇట్లుంది. మీరు లోపల చూసుకున్నట్లయితే ఒకటి ఎల్లో అండ్ ఒకటి గ్రీన్ లైన్ అయితే ఉంది, అండ్ కోకో ఉన్నట్లుంది, మొత్తం పిస్తాతో చేసినట్లుంది. ఒకసారి టేస్ట్ అయితే చూద్దాం ఎలా ఉందో. ఓకేనా, టేస్ట్ చూద్దాం. ఓకే, పర్లేదు. పైన చాక్లెట్ గా ఫుల్ స్వీట్ గా ఉంది, లోపల అయితే పిస్తా అంతా ఉంది. కొంచెం డిఫరెంట్ టేస్ట్ ఉంది, బట్ బాగుంది. బట్ 500 అయితే వర్త్ కాదు. దీనికంటే డైరీ మిల్క్ 10 రూపాయల చాక్లెట్ బాగుంటుంది నిజం చెప్పాలంటే. 500 బొక్క దీనికి.